자, 다음은요. 나라 밖 소식으로 좀 가보겠습니다. 시진핑 중국 국가주석과 관련된 내용이에요. 시진핑 연설 중에 심한 기침. 그러자 시진핑 주석을 비추고 있던 중국 관영 언론 갑자기 카메라를 급히 딴 데로 돌렸답니다. 보여주면 안 되는 모습이었던 것 같아요, 이게. 중국 남부 지역을 순회 중인데 이 선전에서 기념연설을 했어요. 선전에서 지금 보면은요, 지난 14일입니다. 선전 경제특구 40주년 기념식 연설이 있었는데 그 연설을 하는 중입니다. 자꾸 물을 자주 마시고요, 기침을 심하게 하는 모습이 보였다고 합니다. 그래서 대만 언론 물 마시러 자주 중단했다. 중국 당국 건강 상태에 대한 입장 표명이 아직까지 없습니다. 뭐 중국 당국이 이런 걸 또 입장을 설명하는 당국이 아니죠, 또 보면은. 근데 아무튼 없다고 또 기사가 돼 있어요. 그리고 이거를 또 굉장히 강조하고 있는 게 대만 언론이에요. 지금 대만, 중국과 관계 별로입니다. 지금 그다지 좋지 않거든요. 약간 대립적인 관계인데 이런 모습이거든요. 그럼요. 이 기침하는 모습이 과연 어떤 것인지 영상으로 확인해 보겠습니다. 보시죠. 지난 14일 모습이에요. 보시면요. 기침을 하려는 순간 갑자기 카메라가 확 돌아갑니다. 느닷없이. 그리고 그러나 소리는 기침하는 소리는 들려요, 또 그 음성으로. 그리고 뭐 물 마시거나 이런 거 잘 안 보여줍니다. 그런데 지금 이 보도에 따르면 대만 언론의 보도에 따르면 기침을 심하게 했다. 그리고 물을 계속 자주 마셨다. 지금 이런 얘기가 나오고 있습니다. 자, 이 얘기 좀 해보겠습니다. 김구락 교수님. 예. 중국이요. 시진핑 주석이 제가 기억하기로는 지난 9월입니다. 코로나 종식 선언을 했습니다. 끝났다. 우리는 완전히 끝났다. 그런데 이런 상황에서 만약에 중국 지도부 중에 한 명, 혹시라도 시진핑 주석이 뭔가 확진, 이럴 경우는 진짜 큰일 아닙니까? 중국 내부에서는. 그런 걸 너무 의식한 건가요? 그렇죠. 그러니까 국가 정상의 건강 상태는 특급 비밀 중에 하나죠. 그런데 최근에 이제 트럼프 대통령이 예. 확진을 받으면서 이 뭐 정치 지도자들의 어떤 건강 상태, 특히나 코로나 걸리는 것이 어떻게 되느냐 뭐 이런 관심이 있는데 지금 선전에 가가지고 선전을 특구거든요. 이게 왜 이제 시진핑이 내려가냐면 아버지가 혁명 2세대거든요. 근데 예. 거기에 서기를 담당했었어요. 그래서 여기에 대한 인연이 굉장히 깊은 데입니다. 그래가지고 예. 아마 내려갔던 것 같은데 거기에서 이제 그 연설을 하는 와중에 이제 기침을 했는데 우리가 잔기침이라 그러잖아요. 코로나는 잔기침이 저렇게 천천히 하는 것 같지는 않은데 모르죠. 그것도 이제 방송에서 어느 정도 이제 관리를 했을지. 나온 거는 그래요. 이게 갑자기 화면에 돌아갔지만 그래도 소리는 들렸거든요. 그렇죠. 그런데 이제 이 장면에서 이것이 연속이 되려면 다른 부분에서도 또 그런 장면들이 반복이 돼야 되는 거죠. 예. 근데 3월 달에 지금 유럽 순방을 한 적이 있었어요, 시진핑이. 그때도 좀 다리를 저른 적이 있었거든요. 그래서 그때 중풍설도 좀 있었고 그러니까 그만큼 이제 시진핑의 건강 상황에 대한 어떤 관심이 굉장히 모아지고 있는 것이고 예. 어떻게 전반적으로 보면 그렇게 얼굴에서도 비춰지는 모습을 보면 그렇게 썩 좋은 것 같지는 않다. 뭐 이런 생각은 좀 들긴 하네요. 그러니까 이 내용을 전한 대만 언론이 사실 좀 성향이 반중 성향이라 그래요. 그래서 아마 조금 더 강조할 수도 있는데 일단 이렇게 알려졌잖아요. 전 세계로. 우리나라까지 알려진 거예요. 아마 중국의 관영 언론들 절대 보도 안 할 것 같습니다. 이 내용에 대해서는. 그리고 설사 다른 장소에서 어떤 연설 중에 또 다른 기침 뭐 또는 어떤 약간 좀 눈길 끄는 모습이 나타나더라도 공개 안 될 것 같아요. 보니까 그럴 지금. 것 같네요. 그냥 넘어갈 것 같습니다. 이 상태로. 아무튼 이 모습 지금 신문에 몇몇 소개가 됐는데 굉장히 좀 이 눈길을 좀 잡았습니다.